이 문서는 토목공학 전공 학생들이 응용수리학 과목을 이해하고 실습하는데 매우 유용한 자료입니다. 문제의 유형이 다양하고 각 문제에 대한 상세한 풀이 과정이 제시되어 있어 학생들의 학습 효과를 높일 수 있습니다. 특히 도수 현상 및 비에너지 계산 등 실무에서 중요한 개념들이 잘 설명되어 실용성이 높다고 할 수 있습니다. 문제 해결을 위한 공식과 계산 과정이 체계적으로 정리되어 학생들의 이해를 도울 수 있을 것으로 판단됩니다. 자세한 내용은 소개글에 있는 링크로 확인해 주세요.